กับสบายดีพี่น้อง กับสบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดียามแลงเด้อจ้า ยินดีรับชมช่องของแม่ตาพี่น้อง ป้าโต อันนี้ก็ได้รับข่าวดีอีกแล้วพี่น้องเอ้ย มาค่ำเนาะ สาวเอื้อยมาส่ง แต่อันคือสิแม่นปั๊บต้องคอยลงฝูงงัวเนาะ กับสบายดีสุผู้สุคน สบายดีป้าลุงไหมลูก กราบขอบอกขอบใจผู้ใหญ่ใจดีหลายๆ เด้อ แล้วก็ทั้งอันผู้มาส่งเนาะ ทั้งสาวเอื้อยเนาะ แล้วก็ทั้งเอื้อยอ้าย ทั้งบ้านหลังสีเขียวเนาะ ที่อันบ่ลืมน้องเนาะ ซัพพอร์ตมาอีกแล้วพี่น้อง แม่น สาลีหวาน ข้าวโพด ขอบอกขอบใจหลายๆ เด้อ ผู้ใหญ่ใจดีทุกท่านทุกผู้ทุกคนเนาะ ที่ซัพพอร์ต ซื้อหมากสาลีให้ครอบครัวแม่ตาได้กินแซ่บๆ แล้วก็ขอบอกขอบใจทั้งเอื้อยอ้ายบ้านสีเขียวเด้อ แล้วก็ทั้งผู้มาส่งเนาะ สาวเอื้อย ขอให้อยู่ดีมีแฮง แล้วก็ขอให้ทุกท่านทุกผู้ทุกคนเนาะ ทั้งผู้อันมาส่ง แล้วก็ทั้งผู้ซื้อให้กินเนาะ แล้วก็ทั้งอันผู้อันเป็นผู้จัดการเรื่องแบ่งเรื่องหยังเนาะ ขอให้อยู่ดีมีแฮง แล้วก็สุขภาพแข็งแรงเด้อ ความเจ็บบ่ให้ได้ ความไข้บ่ให้มีเด้อ ขอให้มีหน้าที่การงานราบรื่นเด้อ เจริญรุ่งเรืองตลอดปีแล้วก็ตลอดไปเด้อ ซอกเงินหาคำก็ขอให้ซอกมาหาง่ายเด้อ ร่ำให้รวย เจริญก้าวหน้า หาเงินหาคำก็ให้โชคให้หมาน เงินบาทก็ให้แล่นมาหา เงินดอลลาร์ก็ให้แล่นมาใส่เด้อ ทำหน้าที่การงานก็ขอให้เจริญรุ่งเรือง ให้ฮ่างให้มี ให้ร่ำให้รวย แม่ตาก็บ่มีหยังหลายพี่น้อง มีแต่คำอวยชัยให้พรเด้อ ทุกท่านทุกผู้ทุกคนนี่แหละ ขอให้สุขภาพแข็งแรง แข็งแรงสุขกายสุขใจเบิดทุกท่านทุกผู้ทุกคน ได้หมากสาลีหวานอีกแล้ว มื้อนี้ก็ดี ได้รับข่าวดีตอนค่ำพี่น้องเอ้ย แต่ว่าเพิ่นมาส่งเฮา สาวเอื้อยเพิ่นมาส่งให้กับเพิ่นมาก็บ่ครบกับแม่ตาซ้ำพี่น้อง แม่ตาก็ลงไปผูกงัว ค่ำมาก็ดีเนาะ แล่นไปเวียกไปงาน ไปเว้นกับมื้อนี้ก็ตักฝุ่น ตักฝุ่นเตรียมสิลงหมากแตงอีกรอบพี่น้องเอ้ย สีเขียวแล้วก็ ขอบใจ ขอบใจป้าลุงแม่ลูก ขอบใจ อ่ะ เฮ็ดให้ได้นางงามๆ ดีกว่า ขอบใจแม่ป้าลุงที่ซื้อหมากสาลีให้แซ่บ ๆ ว้าโธ่ สิซื้อหมากสาลีให้กินแซ่บๆ วาสนาว่ะ มันจะเป็นสีแบบ บ่มีอันนั้นเนาะ ก็แม่นซั่นเลย เฮ็ดหวานเนาะ มันจะเป็นออกเหลืองๆ มันบ่มีหมากพร้าวเนาะ บ่มีหมากพร้าวกะ ต้มโลด ต้มบ่ ต้มพอบ่ คันว่าพื้นเฮ็ดหวานบัดใส่งบประมาณ งบก็บ่หลาย มันจะเป็นสีเหลืองอ่อนๆ ต้ม ว่าซั่นสตาว่าสตาสั่งต้ม บ่ให้ต้ม สอง สี่ หก แปด 10 12 14 15 หน่วย หน่วย มีแต่หน่วยใหญ่ๆ เต็มๆ เลย หนึ่ง สอง สาม สี่ หก เจ็ด อันนี้แห้งใหญ่ แปด เก้า 10 11 12 13 14 14 ใช่ 15 15 อ้าโธ่ วาสนาหน่อย 15 พุ้น เส้นบะหมี่ของข่อย หมากนี่แห้งใหญ่คัก เต็มปะหลูอยู่ ต้องข่อยแกะไปเมื่อกี้ กี่น้องหวนได้เลยนะ แม่จงดำ ต้ม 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 พ่อตาว่า ปีนี้แม่ตาบ่ได้ปลูกพี่น้องเอ้ย ปีนี้ ปีที่แล้วนี่ปลูกหลาย ปลูกหลายแล้วก็ลากใส่อันนั้นซาเล้งนะเนาะ สาอัน ทางไทยเพิ่นสิเอิ้นว่าหยัง ซาเล้งคือกันบ่ ซาเล้ง ซาเล้งใส่หมากสาลี ลากใส่ซาเล้งไปขายนั่น จนว่าซาเล้งสิยอมปีแล้วนี่ แต่ปีนี้น่ะบ่ได้ปลูก ปีนี้ปลูกแต่หมากแตงกับบักพริกกับบักอื้อ เพราะว่าเนื่องจากว่าเนาะ ผู้ครัวก็บ่หลายหั้นเด้เนาะ ผู้ครัวนำก็ดี สองตายายเนาะ ลูกก็บ่อยู่ เอามีดเพิ่นก็ไปเรียน ก็เลยบ่มีผู้ครัวนำหลาย แล้วแม่ตาก็เลยบ่ได้ปลูกหลายปีนี้ ปลูกหมากแตง แต่ว่าเบิดชุดแล้วก็ว่าสิลงอีกรอบพี่น้อง ยังรอถามงบประมาณ ยังบ่มีงบซื้อใน ก็ได้งบซื้อในมื้อใดก็แม่นมื้อนั่นแหละลง สิลงปลูกอีกรอบพี่น้องเอ้ย จักสิแนวใดแหละ ชีวิตนี่ติดอยู่กับฮั้วกับสวนนี่แหละ แม่ตานี่ คันบ่ปลูกก็บ่ได้ เพื่อสิกุ้มลูกกุ้มเต้ากุ้มครอบกุ้มครัวก็บ่แม่นง่ายๆ พี่น้องเอ้ย เพื่อสิได้กินก็ดี ปลูกพอได้ขายแล้วก็พอได้ใช้ในครอบครัว บางคนเนาะบ่เข้าใจก็ดี มีแต่ว่าแม่ตานั้นบ่อึดเงินขายหมากแตงซุมื้อ เพิ่นว่า ของเพิ่นบ่ได้เห็นตอนแม่ตาจกออกเงินน่ะ แม่ตาหามามื้อนี้ มื้ออื่นมาจกออกใช้ ใช้หลายอย่าง ค่าน้ำค่าไฟ บักพริกปลาแดกแป้งนัว โอนให้ลูกใช้ ลูกผู้ไปเรียน ซื้อบัตรเติมเงิน ค่าไฟเด้ ค่าไฟมา บัตรเติมเงินมา โอ้ย หลายอย่างพี่น้องเอ้ย บ่จักขนมให้หลาน ให้หลานไปโรงฮ่ำโรงเรียน ค่าน้ำมันรถให้ลูกอีกเด้ ค่าใช้จ่ายมันหลายพี่น้องเอ้ย บัดหาเฮาผัดบ่ได้ขายคู่มื้อ ถ้าถามแม่ตาได้ขายคู่มื้อแล้วก็สิแม่นอยู่ แต่ว่าบัดมันเฮาเบิดแล้ว เบิดแนวขายคือคู่มื้อนี่เนาะ ท่านเหยียบแก้ ขาย โอ้ อีหลาเหยียบแก้ เศร้าแล้ว น่ะ เศร้าแล้ว เก่ง อันนี้ผัดบัดเฮาเบิดแล้ว นั่นนี่ก็บ่ได้ขายเนาะ เพื่อสิลงมาลงทุนใหม่เด้ เพื่อสิมายำผุ่นยำพุย มื้อนี้ก็ส่งอันยำไปแล้วแหละ สองสามคู่แล้ว แต่ว่ายังบ่ทันได้แล้ว มื้ออื่นสิต่ออีก ก็จักสิเช้าสิจ้อยจำได้ เพื่อสิเลือกตั้ง มื้ออื่นน่ะ วันที่ 22 น่ะ เลือกตั้งนายกบ่ เลือกผู้แทน เลือกตั้งผู้แทนใหม่ เลือก สส ใหม่ แต่ว่าก็มื้อแหละ แม่ตาก็สิฟังเบิ่ง คันคือบางเทื่อก็สิให้พ่อตาเอาลงมาแต่เช้าๆ เลยนะ เขาเจ้าเปิดแล้วก็สิวีเมือโลด เมืออันปอดแล้ว แล้วก็สิพามาอันส่งผุ่นส่งพุย 7 โมงเช้าให้มีหน้า ปลูกหมากแตงพี่น้องเอ้ย อีกรอบ ถ้าปลูกเดือนนี้เนาะ เป็นเดือน 4 เนาะ เดือน 4 ออกใหม่ก็สิเป็นเดือน 5 เพ็งนี่ก็ได้เก็บแล้วนะ มันเปิดอีก เดือน 5 เพ็งหาเดือน 6 ก็ได้เก็บ 7 โมงเช้า เผลอๆ เดือน 5 เพ็งหาเดือน ฮอดเดือน 6 ก็เบิดแล้ว เบิดสุดแล้วพี่น้องเอ้ย ไม่อะโลเลย 7 โมงเช้าก็เมือเลยแหละ ก็พอได้ใช้พี่น้อง ก็บ่ได้ว่าหลวงหลายดอกพี่น้อง สิเมือแต่ 6 โมง พอได้ไปใช้ในครอบครัวพี่น้องเอ้ย เก็บห้าเก็บสิบเนาะ ซื้อนู่นนี่นั่นหลายอย่างที่เฮาใช้ในครอบครัวเฮาแหละพี่น้องเอ้ย แนวเฮาบ่มีเฮาก็ได้ซื้อเนาะ อันนี้ก็ยังดีพี่น้อง อันนี้นะเฮาบ่ได้ซื้อ เฮาบ่ได้ปลูก เฮาก็ยังบ่ได้ซื้อ มีผู้ใหญ่ใจดีซื้อให้ เฮาบ่ได้กินเนาะ กับลดผ่อนค่าใช้จ่ายเฮาไปอีกนะ อันนี้ยังดีเพิ่นมาซอยเฮาซื้อให้เฮากินแบบนี้ก็สาธุ เฮาก็ลดผ่อนไปนำ เฮาก็บ่ได้ซื้อ คันถ้าเฮาซื้อนี่ก็โอ้ย นี่ก็หลายสิบเติบได้เนี่ย 30 40 เท่าไหร่เนี่ย ในสั่นนะ อันนี้เฮาก็ลดเพิ่นซื้อให้เฮากินก็สาธุบุญหลาย เฮาก็ได้ลดผ่อนค่าใช้จ่ายไปนำ แม่ตาก็สิเอาไปต้มพี่น้องเอ้ย ต้มกินแลงก่อน ต้มสู่ลูกกินก่อน ต้มแล้วก็จี่ หันมาทางครัวพี่น้อง น้องขีดปิ้งไก่ ปิ้งไก่สู่กินแลง ปิ้งอกมัน กับปีกมัน แม่ อาหารแลงได้นี่พี่น้องเอ้ย แม่ ฮะ ต้มมาม่า อ้าว ต้มมาม่า ใส่มาม่า มากินข้าวแลงนำกันเด้อพี่น้อง นี่เด้มาม่า อู้หู มาม่า นี่มาม่า กินข้าวแลงนำครอบครัวแม่ตาเด้อ ปิ้งไก่บ้านมานี่ จ้ำแจ่วบักพริกดิบนำกันเด้อจ้า แซ่บๆ เด้อพี่น้อง มักนิ่นนิน ใครอยากหมุดจองมาเด้อ ปิ้งไก่ ปิ้งไก่ บ่อยาก เอ้า บ่อยากว่าซั่น หลานก็ หลานสาวก็มาซอยนำแม่ใหญ่ ใครอยากมาเด้อ มาเด้อ บ่อยากว่าซั่น หลานสาวก็ได้ ป้าลุงสุโขสุคน อย่าลืมเด้อ หมุดจองมากินนำครอบครัวแม่ตาเด้อ ปิ้งไก่บ้านเด้ หอมห่อยๆ ได้มานี่ กำลังแหม มื้อใดอะ มื้อใดก็ได้กินเบิด โอ้ย หลานสาวก็เว้าเกี้ยงมิลิ้นมิลิ้น เฮ็ดแต่แอกแต่ปาก อาเขียดแต่แอกต่อยปากแล้วก็เว้าเกี้ยงขนาด หลานสาวก็ได้ ได้ปะ อ้าว แนวมันแพ้แข็งบ่แม่นบ่ สำหรับคลิปนี้แม่ตาขอจบคลิปไว้เพียงเท่านี้เด้อจ้า บ่พ้อกันคลิปหน้าพี่น้อง ฝากเบิ่งฝากชมกับกดไลค์กดแชร์ เป็นกำลังใจให้ช่องแม่ตาแล้วก็ช่องน้องพาโชคนำแหน่เด้อพี่น้องเอ้ย พอมีกำลังแรงใจสู้ต่อไปพี่น้องจ้า สู้ๆ ไปนำกันนี่แหละพี่น้อง บ่ได้มื้อนี้ก็มื้อหน้า สู้ไปเรื่อยๆ สบายดีสุผู้สุคน